안녕하세요. 트로트 부활 프로젝트 더 트로트의 조정민입니다. 오늘 모실 주인공은 정말 인생곡을 만나서 많은 사랑을 받고 계신 분입니다. 이 노래는 여러분들의 애창곡이 아닐까 싶은데요. 바로 소개할게요. 60세에 저 세상에서 날 데리러 아직은 젊어서 못 간다고 추리라 70세에 저 세상에서 날 데리러 할 일이 아직 남아 못 간다고 추리라 80세에 저 세상에서 날 데리러 오거든 아직은 쓸만해서 못 간다고 치리라 90세에 저 세상에서 날 데리러 오거든 알아서 갈 테니 재촉 말라추리라 100세에 저 세상에서 날 데리러 오거든 좋은 날 초지에 간다고 추리라 아리라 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 자존심 상해서 못 간다고 추리라 90세에 저 세상에서 또 데리러 오거든 알아서 갈 텐데 또 왔냐고 추리라 100세에 저 세상에서 또 데리러 오거든 군악원생 할 날을 찾고 있다 초리라 150에 저 세상에서 또 데리러 오거든 나는 이미 군악생 와 있다고 초리라 아리라 아리라 우리 모두 건강하게 살아가요 네, 안녕하세요 선배님 더 트로트의 첫 번째 코너 싱 더 트로트에 오신 것을 환영합니다 아, 네, 안녕하세요 네, 시청자 여러분들께 인사 좀 부탁드릴게요 아, 네, 안녕하세요 가수 이예란입니다. 우리 더 트로트 방송을 통해서 또 인사를 드리게 되어서
아주 영광스럽게 생각합니다. 누구나 처음 시작이 있잖아요. 네. 데뷔 때가 정말 궁금해요. 언제 데뷔하셨는지. 제가 무명이 좀 길었어요. 길었는데 네. 제 노래를 가져본 것은 제 이름으로 네. 음반을 내본 것은 2006년도에 네. 처음으로 한번 냈었는데 그거 역시 또 잘못되어서 네. 네. 그럼 백세 인생이라는 곡은 어떻게 언제 만나게 되신 건지 궁금합니다. 제가 어느 하루는 네. 저희 고향에서 행사가 있었는데 제가 가서 안 하려고 거기를 안 갔어요. 안 갔더니 네. 그날 저녁에 저희 사촌 오빠가 저희 집을 찾아오셔가지고 왜 오늘 안 나왔냐고 네. 이야기하시면서 그래서 오빠 저는 이제 가수 포기했습니다. 기대하지 마세요. 네. 하니까 그때서 그러면 내 친구 작곡가를 소개해 줄게. 그래서 그럴게요. 한번 만나보겠습니다. 하고 만났는데 백세 인생 작사 작곡하신 김종환 선생님이 저희 오빠 친구분이시더라고요. 아버지도 이 노래를 정말 사랑하셨다고 말씀을 들었거든요. 이 노래 받아가지고 아버지 저 이번에는 이런 노래를 받았어요 하고 노래를 조금 불러드리니까 네. 그래 잘했다 이 노래 가지고 열심히 해봐라 요 말씀을 해주셨어요 저한테. 네. 그리고 그 다음 해에 5월 달에 저희 곁을 떠나셨어요. 그 아버지 떠나시고 한 3개월 후 제가 무한도전에 나가기 시작이 된 거였어요. 네. 아버지가 하늘에서 선물을 보내주신 것 같은데 그렇게 생각하고 있습니다. 네. 그럼 앞으로 뭐 바라는 점이나 하고 싶은 일 있으시면 말씀해 주세요. 제가 이제 항상 꿈을 꾸는 게 우리 트롯계에도 한류 스타가 될 수 있다라는 네. 꿈을 꾸고 있고요. 올해는 제가 해보고 싶다면 네. 저만이 할 수 있는 우리 콘서트를 한번 준비해볼까 하고 이렇게 생각하고 있습니다. 너무 멋지네요. 네. 꼭 하시기 바랍니다. 네. 네. 해보겠습니다. 저 또 부탁이 하나 있어요. 네. 저희 이제 더 트로트가 이제 막 시작하는 프로그램이잖아요. 네. 우리가 좀 장수할 수 있도록 전해라 넣어서 한번 노래 좀 개사해 주시면 감사하겠습니다. 아, 네. 네. 한번 불러보도록 네. 할게요. 더 트로트 천에까지 천에까지 장수한다 천에라. 장수할 것 같습니다. 아, 장수 꼭 네. 예, 하시기를 바라겠습니다. 감사합니다. 네. 이 기운을 감사합니다. 얻어서 정말 장수할 것 같고요. 선생님께서 또 좋은 노래, 좋은 무대 계속 준비해 주셨잖아요. 네. 네, 기대해 보겠습니다. 아, 네, 감사합니다. 네.
인생은 그렇게 흘러 세월에 밀리는데 잃어버린 내 청춘 석양에 너만 울게 타는아 길이었습니다. 함께 하신 우리 시청자 여러분들 대대손손 백년의 길만 가시길 바라겠습니다. 감사합니다. 계속해서 제가 즐겨 부르는 애창곡이 있어요. 아주 흘러간 노래인데 우리 이미자 선생님의 수심이라는 노래 한번 불러보도록 하겠습니다. 슬픈 사연을 웃음으로 감추고 오랜 세상 수심
아픈 점은 같은데 정이 무엇이지 그저 못 잊어 한 세월인 여자